요것이 이제 곰보 배추입니다. 이거 겨울게도 요거 새파란 거 요거 잘 뜯어갖고 쌈 싸먹으면 진짜 좋은 겁니다. 이거 이 꽃말이 교만입니다. 이거 5월달 되면은 꽃이 피기 시작합니다. 노랗게. 이거 다른 이름도 있습니다. 이거 곰보 배추 말고 다른 이름도 있는데 그건 잘 모르겠습니다. 곰보 배추도 하기도 하고 또 다른 이름도 있어요. 강대풀도 지금 나왔네요. 아, 요것도 뜯어 먹고 싶네요. 요거 몇 장 딱 끔쳐갖고 삼겹살 굽어갖고 쌈 싸보면 기가 차겠습니다. 안 그러면 회를 한